అందరికీ నమస్కారం. ఈరోజు సర్వికల్ స్టిచ్ గురించి తెలుసుకుందాం. సర్వికల్ స్టిచ్ అంటే ప్రెగ్నెంట్ ఉమెన్లో గర్భాశయ ముఖద్వారం అంటే సర్విక్స్కి వేసే స్టిచ్నే సర్వికల్ స్టిచ్ అంటాం. ఇది ఎవరికి వేస్తాం అంటే ముందు ప్రెగ్నెన్సీస్లో మిడ్ ట్రైమిస్టర్ అబార్షన్స్ అంటే 14 to 28 వీక్స్ మధ్యలో అబార్షన్స్ అయిన వాళ్ళకి అండ్ ప్రీటర్మ్ డెలివరీస్ అంటే 34 వీక్స్ కంటే ముందు డెలివరీస్ అయిన వాళ్ళకి ఈ స్టిచ్ అనేది వేస్తాం. లేదా ప్రజెంట్ ప్రెగ్నెన్సీలో అల్ట్రాసౌండ్లో ఎన్టీ స్కాన్లో కానీ టిఫా స్కాన్లో కానీ సర్వైకల్ లెంత్ 2.5 సెంటీమీటర్ కంటే తక్కువ ఉన్నప్పుడు ఈ సర్వైకల్ స్టిచ్ అనేది వేస్తాం. సో ఎప్పుడు వేయాలి ఈ సర్వైకల్ స్టిచ్ అంటే 12 to 14 వీక్స్ మధ్యలో ఎన్టీ స్కాన్ అండ్ డబుల్ మార్కర్ టెస్ట్ చేసి స్కాన్ అండ్ డబుల్ మార్కర్ టెస్ట్ నార్మల్గా ఉన్నట్టయితే 14 to 16 వీక్స్ అనేది ఐడియల్ టైం స్టిచ్ వేయడానికి. ఈ సర్వైకల్ స్టిచ్ యొక్క ముఖ్య ఉద్దేశం ప్రీటర్మ్ డెలివరీస్ని అండ్ మిడ్ ట్రైమిస్టర్ అబార్షన్స్ని ప్రివెంట్ చేయడం. థ్యాంక్ యూ.